އައްސަލާމް ޢަލައިކުމް. ގައުމީ ދުވަހުގެ ތަހުނިޔާ މުބާރަކްބާދީ ހުށަހެޅުމެއް. ގައުމީ ދުވަހާ ގުޅިގެން އޭއޯއިން ހާއްސަކޮށްގެން ގެނައި ޕްރޮގްރާމަކަށްވެ ގައުމީ ޖޯޝާއެކީ މި ބައްދަލުކުރީ އީޝާ އަޙްމަދު ޢަލީ އަދި ސަނާ. ހަގީގަތުވެސް އަދަކީ ވަރަށް އުފާވެރި ދުވަހެއް ދޭ. ބާކީންގެ އަޅުވެތިކަމުގެ ދަށުން އަހަރެން ސަލާމަތްވި އަދަ. މީ ކެހޭ ބޮޑު ނަސީބު. އާ ފައި، އަދަ މީ ކޮން ދުވަހެއްކަން ސަނާއަށް އިނގޭ؟ އަދަ މީ ހިޖްރީ ގޮތުން ރަބީޢުލް އައްވަލް މަހުގެ އެއްވަނަ ދުވަސް. މި ދުވަސް ފާހަގަކުރަންޖެހޭ ވަރަށް ގިނަ ސަބަބުތައް ދެތިބި އެންމެ. ދެން މިހިސާބުން މި ގެނެސްދެނީ ޕްރެޒެންޓާ އާންތު އެއްކޮށް ހިތަދޫ ސްކޫލް ދަރިވަރު ޒީޝްގެ ބައްދަލުކޮށްލުން. އަޅުވެތިކަމުގެ ޒަހަރު ވެސް ދެ ފަހަރު ބޮއެފީމޭ. މަޅިފަތި ޖެހިއެ ހިމާޔަތުގެ ރޮމުން ތިބެފީމޭ. އަޅުވެތިކަމުގެ ޒަހަރު. ކޮން ނަމެއް ކިޔަނީ؟ ޒީޝާ. ޒީޝާ. ޒީޝާ ކޮން ރަށެއް؟ މަރަދޫ. މަރަދޫ. ޒީޝާ މި އުޅެނީ؟ އައްޑޫ. އައްޑޫ. އައްޑޫ ހިތަދޫ. ކޮން ސްކޫލެއް ވަނީ؟ ހިތަދޫ ސްކޫލް. ހިތަދޫ ސްކޫލް. ކޮން ގްރޭޑެއް؟ ގްރޭޑް 2. ޒީޝާ އިނގޭ އަދަ ކޮން ދުވަހެއްކަން؟ ނޭނގެ. ނޭނގެ. އަދަ މީ ގައުމީ ދުވަސް. އެހެންމާ ގައުމީ ދުވަހުގެ ތަހުނިޔާ ޒީޝާ ވަރަށް ބޮޑަށް ދައްތަގެ ފަރާތުން ބުނަން. ޒީޝާ ހޯދީ ނަލަ ހެދުމެއް ލައިގެން ތިޔަށި. ކަންކާރިން ހެދުމެއް ލާން ތިޔަށި؟ މާމާގެ ދައްތަކާ. މާމާގެ ދައްތަކާ. ވަރަށް ސަޅި މަލެއް ބަލަ ބޮލިޔަސް މިހިށި. ކަންކާރިން މަލެއް އެއީ؟ މަންމަ. ވަރަށް ނަލަ ހެދުމެއް ދީ. ވަރަށް ސަޅި. ފަށެއް މީ ކޮން ނަމެއް ކިޔާ ފަށެއް މީ؟ ފައްޓަރު. ފައްޓަރުބައި. ދައްތަ ތިސް މިއޮތީ ބަލި ފައްޓަރުބައި ދީ. ދެ ކުދިން މި ތިބީ ހަމަ އެއްކަހަލަ ހެދުމެއް ލައިގެން. ދެ ކުލައިގެ ހެދުމެއް. ކޮން ދުވަހެއްގެ މުނާސަބަތަކާ ގުޅިގެން ޒީޝާ ފަހާދިން ހެދުމެއް މީ؟ ގޭމީ. ގައުމީ ދުވަސް. ގައުމީ ދުވަސް. ގައުމީ ދުވަހެއްގެ ޒީޝާ އެއްވެސް ކަހަލަ ހާއްސަ ކަމެއް އޮވޭ ކެރަން؟ ކޮން ކަމެއް؟ ތަންތަނަށް ދިއުން. ތަންތަނަށް ދިއުން. ޒީޝު މި ސްކޫލަށް ގޮސް ގައުމީ ދުވަހު ކޮން ކަމެއް ކެރަނީ؟ ބަނދިޔައި ރައިވަރަށް ކައިފައި ނަށަފައި ފޮޓޯ ނަގާށި ދިދަ ހިފަ. ދިދަ ހިފަގެން. ދެން އެއްވެސް ޕާކަށް ގޮސް އެއްވެސް ކަހަލަ ކަމެއް ކެރަން؟ ސްކޫލެއް އިންނަ ޕާކަށް ގޮސް ކޮޅުން. ކޮޅުން. ދެން އެއްވެސް ކަހަލަ ރައިވަރަށް ކައިފައި ބަނދި ކައިފައި އެކަހަލަ ކަމެއް ކެރަން ޒީޝު؟ ކޮން ކަމެއް ކެރަން؟ ކްލާސް ކުރިމައްޗަށް ގޮސް ކޮންމެ ކުއްޖަކަށް އެނގޭ ރައިވަރަށް ބަނދި. ރާތެ ޒީޝު އެނގޭ މި ދުވަހަކީ ކޮން ދުވަހަކަށް ގައުމީ ދުވަހަކީ؟ ކޮން ދުވަހެއް؟ ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ ސަލާމަތްވި. ރާއްޖެ ސަލާމަތްވި ދުވަސް. ވަރަށް ރަނގަޅަށް. މަ ޒީޝު އެބަ އެނގޭ ނުންދީ. ޒީޝު ވަރަށް މޮޅު ދީ. ޒީޝު ގްރޭޑް 2 އެހެންނޭ. ވަރަށް ރަނގަޅަށް ބޮޑަށް ކިޔަވާ ހިތިވާ. އަދު މީ ގައުމީ ދުވަސް ދީ. އެހެންމަ ޒީޝުގެ ފަރާތުން ބެލުންތެރިންނަށް ޒީޝު ދޭނީ ކޮން ކަހަލަ ހަދިޔާއެއް؟ ބަނދިއެއް ކިޔަން. ބަނދިއެއް ކިޔަން. ޒީޝު ވަރަށް މޮޅު ދީ ބަނދި ކިޔަން. ވަރަށް ގަދަ ކުދެއް މި. އަވަހަށް ކިޔަފިރޭ ބަނދިއަށް. ކަނޑާނުލާ، ކަނޑާނުލާ، ފޮތުންގަނޑެއް ކަނޑާނުލާ، ފޮތުންގަނޑެއް ކަނޑާލުމުން ފޮތަށް ވަރަށް ގެއްލުންވޭ. ހެދި ހުރިހާ ފިލާވަޅެއް ގެއްލޭ ގޮތް މެދުވެރިވޭ. ހައުދަހާއި ނަލަ ބަނދިއެއް ތިކީ. ބެނި ފެދޭ ބެނި ކިޔަން ކާކަން އެ ބަނދިއެއް؟ ފޮތުންގަނޑު ކަނޑާ ނިކަނޑާކެ. ނިކަނޑާކެ ދެން؟ ފޮތުންގަނޑެއް ކެނޑިފޭނާކި ފޮތި ހިންނަ ފިލާވަޅަށް ގެއްލޭ. އެހެންވެ. ދެން ޒީޝު ފޮތުންގަނޑު ކަނޑައި ނިކަނޑާ. ޒީޝު ވަރަށް ބަސްއަހާ ކުދެއް. ޒީޝު ތިދީނީ ކުދިންނަށް ވެސް އަދި ބެލުންތެރިންނަށް ވެސް ވަރަށް ރަނގަޅު ފިލާވަޅެއް. ދައްތާ އުއްމީދު ކުރަން ޒީޝު ވެސް ދެން ހަމަ ގައުމީ ދުވަހެއް ތިހައި ނަލަވެގެން އެންމެން އެކާ ގޮސް ސަލާން ކޮށްފައި، މާމަ ކާފަމެން ރައްޓެއްސުން އަދި މި ގޭ ތިމާގެ މީހުން ސްކޫލް ޓީޗަރުން އެންމެންނަށް ވެސް ހަމަ ގައުމީ ދުވަހެއްގެ ތަހުނިޔާ އަރިސް ކެރަންދެން ކަމަށް. އެހެންމަ ޒީޝު ވެސް ވަރަށް ނަލަވެގެން އަދު އައިސް ތިހިށި ވަރަށް އުފާވެގެ ދައްތާ. ޒީޝު ވެސް ބޭނުންވީނު ހުށަހެޅޭ ކުދިންނަށް ގައުމީ ދުވަހެއްގެ ތަހުނިޔާ. ހުށަހެޅޭ ކުދިންނަށް ގައުމީ ދުވަހުގެ ތަހުނިޔާ ޒީޝުގެ ފަރާތުން ކޭ. ވެސް ދެ ފަހަރު ބޮއެފީމޭ. މަޅިފަތި ޖެހިއެ ހިމާޔަތުގެ ރޮމުން ތިބެފީމޭ. މުޅި ވަތަންގަ އަދިވެސް ވޭ ޒަމާންތަކުގެ އުދާ. ގައުމީ ދުވަހާއި ގުޅިގެން ޒީޝަށް ބެލިމައި އެސްތެބެ އެނގޭ ޒީޝަސް މިހިށި ވަރަށް ރަނގަޅަށް ތައްޔާރުވެފައިކަން. ޒީޝް އެކަނި، އަހަރެންވެސް މިތިބީ ވަރަށް ގައުމީ ދުވަހާއި އެއްގޮތަށް ތައްޔާރުވެގެން. އާ، މަގަމައްތަވެސް އެކި ތަންތަން ދިދަ ޖަހައި މިދުވަސް ފާހަގަ ކެރަމުން ތެބޭތަ؟ ފައި މަގަމައްތަށް ބެލިޔަސް އަދަ ގައުމީ ދުވަހުގަ ކުލަތައް ފެނޭ މަގަމައްތަ އެކި ތަންތަނުން. މިހިސާބުން މި ގެނެސްދެނީ ޕްރެޒެންޓާ ރަޒާ ހިތަދޫ ސްކޫލް ދަރިވަރަކާ ބައްދަލުކޮށްލުން. ކޮންމެ ފުކެއްގާ ވެޔޭ ގައުމީ އިހުސާސް، ދިވެހިންނެއްނު ތިބޭ ނަންވެގެނެއް ދެން އަޅުދާސް. ނުވިކޭނަން ބެހިޔަސް ރަން ރިހި ނޫޓުގެ ކަރުދާސް. ދިވެހިންނެއްނު ތިބޭ ނަންވެގެނެއް ދެން އަޅުދާސް. މީ ކޮން ކޫދާ؟ ކޮން ނަމަކަށް ކިޔަނީ؟ ޒާރާ. ޒާރާ. ޒާރާ ހިންނެ ކޮން ސްކޫލެއް؟ ހިތަދޫ ސްކޫލް. މީ ޒާރާ އެނގޭ އަފެރެން މި ފާހަގަ މި ކެރަނީ މި ކޮން ދުވަހަކަށް؟ ނޭނގެ. ނޭނގެ. މީ ގައުމީ ދުވަސް. އަބަދަށްވެސް ހަމަ އަފެރެން ފާހަގަ ކެރަމުން އެ ގައުމީ ދުވަސް މީ. މީ ޒާރާމެން ސްކޫލްގެ ގައުމީ ދުވަހެއް ކޮންކޮން ކަމަކަށް ކޮށް ހަދާށޭ؟ މީ ދިދަ ހިފަގެން ދެ ހިނގައި، އެންމެންނާއި ރައްޓެހިންނާއި ބައްދަލު ކެރައި، ބަނދިޔައި، ރައިވަރާއި ތެދި ކެއި. ދެން ފާހަގަ ކެރަ. ކަލޭ ކަންކަން ކެރާށި ދީ. ދެން ގައުމީ ދުވަހު ހަމަ ހާއްސަކޮށް އެންމެންވެސް ތިބޭށީ މިކަހަލަ ވަރަށް ނަލަ ހެދުން ލާގެން ދީ. މީ ޒާރާ އެނގޭ އަސްލު ގައުމީ ދުވަހަކީ މީ ކިހިނަކަށް ކޮންގޮތަކަށް އަފެރެން ފާހަގަ ކެރާ ދުވަހަކަށް؟ މީ ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ ސަލާމަތްވި ދުވަސް. ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ ސަލާމަތްވި ދުވަސް ދީ. އެދުވަހޭ އަސްލު މީ ކެޔޮ އިސް ސަފި ހިށި؟ ނޭނގެ ދީ. އެދުވަހޭ އިސް ސަފި ހިށީ ބޮޑުތަކުރުފާނުއާ. ދެން އެދުވަހޭ ބޮޑުތަކުރުފާނުއޭ އެއްކޮށް ދެން އެހީވީ ބޮޑުތަކުރުފާނުގެ ކޮއްކޮ ދީ. ދެން މި ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ މި ސަލާމަތްވީ ކޯ ވަރަށް ފާޑަކި އޯޑަކަސް ބެނދެގެން ހިނގި އެދީ. އެ އޯޑިއަށް ކޭށި ކިޔަން ކައުކަން އިނގޭ؟ ހަނދާނަށް ނެތީ. އެ ކަޅުއޮށްފުންމި. ޒާރާ އިނގޭ އަފިރިން މިކޯ މި ފާހަގަ މި ކެރަނީ މީ 78 ވަނަ ގައުމީ ދުވަސް. އެހެން ނޫނީ. ކެހި ދުވަހަށް ވެގެދީ. ދެން އަދި ޒާރާ އިނގޭ މި ޕޯޗުގީޒުންގެ މި އަޅަވެތިކަމޭ ރާއްޖެ އޮތޭ ވަރަށް ގިނަ ދުވަހަށް. 15 އަހަރަށް މި އަޅަވެތިކަމޭ އޮއްކަން ޒާރާ އިނގޭ ދީ. ނޭނގެ. އެހެންމެ ޒާރާ މިކޯ ފުރޭ ކަންކަން އެނގިގެ ދީ. ޒާރާ ތިހިށީ ވަރަށް ތަފާތު ހެދުމަށް ލާގެން. އަފިރިން އާއްމުކޮށް ރާއްޖެ މީހުން ލާށީ ތެކާލެ ހެދުމަށްނު. އެހެންމެ މީ ކޮންނަމަ މި ހެދުމަށް ކޭށި؟ ދިގިލިބާ. ދިގިލިބާ. ދެން ވަރަށް ސަޅި އެއްތައް ކަރޭ ސެޑަފައިތަ ބޮ ތިޔަށް ކޭށި ކިޔަންކަ؟ ފައްޓަރުބައި. ފައްޓަރުބައި ދީ. އާއްމުކޮށް ހަމަ މިކަހަލަ ރަސްމިއްޔާތަކީ އެންމެ އެޑަ ތަދީ ތެކާލެ. މީ ޒާރާ އިނގޭ މި ގައުމީ ދުވަހީ ވަރަށް ގިނަ ތަފާތު ކަންކަން ކޮންމެ ސްކޫލެއްގެ ކެރާށޭ އެހެންނު. ދެން ޒާރާ ސްކޫލެއް ހަމަ ކެރަ ތަދީ ކޮންކަމަށް އާއްމުކޮށް ޒާރާ ސްކޫލެއް ކޯ ހަދާށޭ؟ އެސެމްބްލީ ނިންމަލާގެން ޒާރާ މެންނަނީ ކާގެން ކޮޅަން އެ ފާހަގަ ކެރާ ލަވަ ކައި ބަނދި ރައިވަރާއި ތެތި ކައި ނަން. އެކާލެ ކަންކަން ކެރާށޭ ދީ. ދެން ގައުމީ ދުވަހަށް ހާއްސަކޮށް ގައުމީ ބަސް ދިރުވާ އެއްވެސް ކާލެ ކަމަށް ކޯ ހަދަތަ؟ ނޭނގޭ ދީ. ކޯ ހަދާށޭ. މިކޯ ގައުމީ ދުވަސް އަފިރިން މި ފާހަގަ ކެރާ ކޯ ވަރަށް ގައުމީ ވަންތަ ކަންކަން އޮންނޭ ކޮންމެ ތާކެސް. ދެން ކޮން ގްރޭޑެއްގެ ޒާރާ ކިޔަވަނީ؟ ފޯ. ފޯއި. އެ ފޯއި ކިޔަވާމޭ ދެން މި މައްތެ ގްރޭޑްތަކެއް މި ކިޔަވާ ވަރަކަށް މި ދިވެހި ބަހާއި މި އެތެތި ނި ކިޔަވާށި. އެކަމަކީ ބަނދި އެކަހަލެ ރައިވަރަށް ކޭ ހަދަތާ ދީ ހަމަ. މި ޒާރާ އެނގޭ އެއްވެސް ވަރަކަށް ބަނދި ކޭ؟ އެނގޭ ދީ. ރައިވަރަސް ކޭ އެނގޭ ދީ. އެމެ ޒާރާގެ ފަރާތުން މި ބެލުންތެރިންނަށް މި ދުވަހެއް ކޮންކަމަށް ކޮށްދޭނެ ކޮން ހަދިޔާ؟ މަދަހަ. މަދަހަ ކޭދޭނެ ދީ. އަފިރިން މި ގައުމީ ދުވަސް ފާހަގަ ކެރާ ކޯ ހަމަ ޔަގީނުންނަސް މި މަދަހާ ސޮންނަނެ ދިވެހި ބަހުން އެހެން ނޫނީ. އެހެން މި މެހިސާބުން މި ޒާރާގެ މި މަދަހާ އަޑާލަމާ ދީ. ތިބާއީ ނަސީބޭ މަ މި ދީނުގެ އިމާމޭ، އަބަދު ހެޔޮ ޞަލާތާ ސަލާމް ލައްވަވާނދޭ. ތިބާއީ ނަސީބޭ މަ މި ދީނުގެ އިމާމޭ، އަބަދު ހެޔޮ ޞަލާތާ ސަލާމް ލައްވަވާނދޭ. އިލާހީ، އިލާހީ، ޔާ އައްލާހް. އިލާހީ، އިލާހީ، ޔާ އައްލާހް. ނަޒަރުތައް ވަނީ ފުން ކަރުނަ ފުރާލާ، މަކަރުވެރިވި ޖާހިލުން. ހެޔޮ ޞަލާތާ ސަލާމް ލައްވަވާނދޭ. ތިބާއީ ނަސީބޭ މާތް މި ދީނުގެ އިމާމޭ. އަބަދު ހެޔޮ ޞަލާތާ ސަލާމް ލައްވަވާނދޭ. އިލާހީ އިލާހީ ޔާ ﷲ. އިލާހީ އިލާހީ ޔާ ﷲ. ތުރާތައް ދެމުން އައި ޤުރައިޝުންގެ އަނިޔާ. ގުނާ އަދަދު ނުވެވޭ ދޮގުތައް އެވީހާ. ދުޢާފުޅުތަކުން މާތް ރަސޫލާގެ ހުރިހާ. މި އުންމަތް ސަލާމަތް ވުން އިސްކުރައްވާ. އެ ދެއްކެވި ނަމޫނާ. އެ ދެއްކެވި ނަމޫނާ ހައިރާންވެދާ. އެ މަތިވެރި ޙަބީބާ ސަލާމް ލައްވަވާނދޭ. ތިބާއީ ނަސީބޭ މާތް މި ދީނުގެ އިމާމޭ. އަބަދު ހެޔޮ ޞަލާތާ ސަލާމް ލައްވަވާނދޭ. އިލާހީ އިލާހީ ޔާ ﷲ. އިލާހީ އިލާހީ ޔާ ﷲ. މާޝާﷲ، ޒާރާގެ މި ހަދިޔާ ހަމަ ވަރަށް ފުރިހަމަ. އެހެންވެ، މިހިސާބުން މި ޒާރާ އެއްކޮށް މި ހޭދަކުޅަ މި ވަގުތު ނިމެނީ. ދެން ޒާރާ އަސްލު ތި ކީ މަދަހައަށްވެސް ހަމަ ވަރަށް ވަރަށް ޝުކުރިއްޔާ. އެހެންވެ، ހިނގާ ދުވަހުގެ ތަހުނިޔާ ހުށަހެޅޭ ބެލުންތެރިންނަށް ކިޔާލަމާ. ގައުމީ ދުވަހުގެ ތަހުނިޔާ ހުށަހެޅޭ ބެލުންތެރިންނަށް ކިޔަން. ސަނާ، އަދިވެސް ވަރަށް ގިނަ ބައިތައް ކުރިއަށް ތެތިބި ދޭ މި ޕްރޮގްރާމަށް. އާ، ތެތިބި. އެކަމަކީވެސް މި ބައިތައް ވަރަށް ޝައުގުވެރިވޭ. ދެން މި ހިސާބުން ބަލައިލަމާ ކުޅަދާނަ ޝާއިރު ޙަސަން ލަބީބް އެއްކޮށް އޭއޯ ޓްރެއިނީގެ ގުރޫޕް ހޭދަކުޅަ ވަގުތުކޮޅަކަށް. ކޮންމެ ފުކެއްގަ ވެޔޭ ގައުމީ އިހުސާސް. ދިވެހިންނެއް ނުތިބޭނަން ވެގެނެއް ދެން އަޅުދާސް. ނުވިކޭނަން ބެހިޔަސް ރަން ރިހި ނޫޓުގެ ކަރުދާސް. ދިވެހިންނެއް ނުތިބޭނަން ވެގެނެއް ދެން އަޅުދާސް. ހޭދަކޮށްލާށޭ ޒުވާނާގެ އުމުރު ހިތްވަރުލާ. ގަދަކޮށްލަން ނުކެރެން ދެން މިތަނާ ކުރިމަތިލާ. އޭއޯ ނިއުސްގެ ފަރާތުން ގައުމީ ދުވަހުގެ ތަހުނިޔާއާއި މުބާރަކްބާދީ އަރިސްކުރަން. މި ޕްރޮގްރާމް އަދި މި ބައްދަލުކޮށްލީ އައްޑޫ ސިޓީގެ ދިވެހި އަދަބިއްޔާތާއި ޅެންވެރިކަމާއި ވަރަށް ފުންނާބު އުސް ބޭފުޅަކާއި. ލަބީބް ސާރ ޕްރޮގްރާމަށް މަރުހަބާ ދަންނަވަން. ޝުކުރިއްޔާ. ދެން އަދަ ތި ހުށަހެޅި ކުދިން މާތް ބައްދަލުކުރާ މިތާން އާމެ ވަރަށް އުފާވެގެން. ސަބަބަކީ އަބަދުވެސް މަހިންނެތް މަ އެނގޭ އެއްތަކުގެ މައުލޫމާތު، ޚާއްޞަކޮށް އައްޑޫ އަތޮޅެއް، އައްޑޫ ސިޓީގެ ހަދިޔާ ކިރަށް ތައްޔާރަށް އަބަދު މަހިންނެތް. ހިށިވޭލެއް އަދަ މިކަން މާމި ދިމާވި ވަރަށް އުފާކުރަން. ދެން އެންމެ ފުރަތަމަ އަވަ މަ އަމިއްލަ މަ ތައާރަފް ވެގަންނަން ޖެހޭ ކަންނޭނގެ. މަ ދިވެހި ބަސް ކިޔަވައިދެމުން އޭތާން މީ 52 ވަނަ އަހަރު. 52 ވަނަ އަހަރަށް މަ ބަސް ކިޔަވައިދެން މެދެނިކެނޑި. މެދެނިކެނޑި ދިވެހި ބަސް ކިޔަވައިދޭތާ. އެހެންވެގެން މިކޮށް މަ ކިޔަވައިދިން ކުދިންގެ ތެރޭ ތެތިބިއެ ވަރަށް މަތީ ފެންވަރުގެ ކުދިންތައް ތިބިތާ. އޭގެ ތެރޭ ތެތިބިއެ ޕްރޮފެސަރުން، ތެތިބިއެ މިނިސްޓަރުން، ތެތިބިއެ އެކިއެކި އޮފީސްތަކުގެ ވެރިން، ޑޮކްޓަރުން، އެހެން ގޮސް އޮފީސް ދާއިރާ ތެރޭސް އަދި ސިއްހީ ދާއިރާ ތެރޭސް ވަރަށް ގިނަ އަދަދަކަށް މަ ކިޔަވައިދިން ކުދިން ހިމެނޭ، ޓީޗަރުންވެސް ހިމެނޭ. އެހެންވެގެން އެހިސާބުން މަ މިހިންނެ ވަރަށް އުފަލުން މަޑަސް ގައުމަށްޓަކައި ކަމަށް ކޮށްދީގެ ކަމަށް ބަލަގެން. މަގޭ ނަމަކީ ހަސަން ލަބީބް. އުމުރަކީ 71 އަހަރު. 71 އަހަރު މިކޮ. ދެން މަ ބޭނުން ތޭނެ ކޮންމެ ކޫދަކާސް އެ ކޫދަކާގެ އަމިއްލަ ތައާރަފަށް މަ ދޭ. މަކީ ޒަޔާން މުޚްތާރު. މި ކުރިން ދިރިއުޅުނީ ސީނު މީދޫގަ. ދެން 2014 މިކަޑަށް ބަދަލުވި. މައްކޭނީ މުޙައްމަދު ޒަޔާން އިބްރާހީމް. މަ ހަމަ ދިރިއުޅެނީ އައްޑޫ ސިޓީ ހިތަދޫ. މަކީ ރަޒާނާ ހަސަން ދީދީ. މަ ދިރިއުޅެނީ އައްޑޫ ސިޓީ ހިތަދޫ. މީ އާމިނަތު ދީނާ، މީ ފޭދޫ. މަކީ އަޙްމަދު ސަނާން، ސީން ފޭދޫ. މީ އަޙްމަދު އާއިޝް، މީ ހަމަ ހިތަދޫ ކޫދް، ސީން ހިތަދޫ ކޫދް. އާމިނަތު ވަހީދާ، ޏަވިން ފުވައްމުލައް. މިކާ ދިރިއުޅެނީ ސީނު ހިތަދޫ. މަކީ އީޝާ އަޙްމަދު އަލީ، ދިރިއުޅެނީ ސީން ހިތަދޫ. ފުރަތަމަ ގައުމީ ދުވަސް އަދަ އެހެން ފޭސް ގައުމީ ދުވަހަށް ގިޔުމުގެ ކުރިން އެއަށްވުރެ ކުރިން މަ ދައްކާ ޖެހޭ އަދި ކުދުކުދު ވާހަކަތަކެއް. އެއީ ތެކުދިންނަކީ ތޭ ނޫސްވެރިކަމަށް ތައްޔާރުވަމުން އެ ކުދިން. ނޫސްވެރިކަމަކީ މީ ވަރަށް ނިރައްކާތެރި މަސައްކަތެއް. އަދި އެކަމަކީ އެއީ ރައްކާތެރިވެސް މަސައްކަތެއް. ފައިދާ ހުރި މަސައްކަތެއް، ގެއްލުން ބޮޑު މަސައްކަތެއް، ބިރުވެރި މަސައްކަތެއް، އުފާވެރި މަސައްކަތެއް. މީ ތެވެރިން ނޫސްވެރިކަމެއް ތެރެ ވަންނަކޮށް، އެންމެ ފުރަތަމަ ކަމަކަށް ދަސްކޮށްގަންނަ ޖެހޭ މާހައުލު. ތިމާފިރިންގެ މާހައުލު. ތިމާފިރިން ވޭނޑޭ ތަނާ ވޭނޑޭ ގައުމާއި، ގައުމުގެ ސަގާފަތާއި، ގައުމުގެ ބަހާއި، މިކަންކަމަށް އިޙްތިރާމް ކުރާ ނޫސްވެރިން ޖެހޭ. އެކަންކަމަށް ފަރުވާ ކުދުކޮށްލީ ފެނާ، ތެވެރިންގެ ނިރައްކާތެރިކަމުން އެ ދާއިރާތަކެއް ވަރަށް އަވަހަށް ހަލާކުވެގެން ހަލާކުވެފަ. އެ މިސާލަކަށް ބަލަމާ، މިސާލަކަށް ބުނަމޭ، ތަންކޮޅެއް ކުރިން މަ ނޫހަކުން ފެނުނެ. އެމެރިކާއި އެއްޖިންސުން ކާވެނި ކެޑުން ހުއްދަކޮށްފި ވާހަކަ. އަފިރިން ރަނގަޅަށް އެ ޚަބަރަށް ޚަބަރަކަށް ހަދަގެން އަފިންނާ ހަމަ ގިނާކޮށް، އަނެއް ކިހިނަކަށް ވޭ ހެއްވާ ވިސްނަލާ، މީ ކޮންކަހަލަ ޖަމާއަތަކަށްތޯ ތިމާ މި ޚަބަރު މި ފަތުރަނީ؟ ސަތޭކަ ސަތޭކަ އިސްލާމް ބާކީ މިތެރެ. އަހަރެންގެ ސަގާފަތަކަށް ޑެކަ މައްސަލަ. އެހެންވީމަ މިކަހަލަ ޚަބަރުތައް ފަތުރާކަށް ވިސްނަގަން ޖެހޭ. އަހަރެންގެ ތެރެ ތިބޭހެއްކަން ސިކުނޑި މާ ބޮޑަށް ތާޒާ ނިވެ. އިވޭ ކޮންމެ ޚަބަރަށް އަޑުއަހަގެން އެލެކަށް ވޭނޑެ ދިމާކުރާނު ތިބޭހެއްކަން ވިސްނަގަން ޖެހޭ. ބަހަކީ އަހަރެންގެ އައިޑެންޓިޓީ. އެ ބަހަށް ހުރުމަތްތެރިކޮށް ހިތަގެން ބަހަށް ކަމާ ހިތަގެން އަހަރެންގެ ދީނީ އަގީދާއި ސަގާފަތާ ފުށުނިއަރާ ގޮތަކަށް ޚަބަރުތަކެއް ލޭނަ ތިވެރިން މަސައްކަތް ކުރާ. އިވޭ ކޮންމެ އަޑަކީ ބަލަގަންނަ ޖެހޭ އަޑަކަށް ނޫން، ފަތުރާ ޖެހޭ އަޑަކަށް ނޫން އެއަކީ. އެގޮތުން ފެތުރޭ އަޑަށް ފެނާ އެ ދެނީ ފެލާވަޅަށް، ބާކިން ދެނީ ފެލާވަޅަށް. މެހެން ހަދާކަށް، މެހެން ހަދާކަށް ބުނަނީ. މިސީދާކޮށް ބުނަނީ، އެހެން ބުނަނީ. އެ ވާހަކަ ޑަސް މައިތެރި ހިއްސާ ކޮށްލާނެޔޯ. ކޮށްފޭދެން އަދަ ގައުމީ ދުވަސް ދިވެހިރާއްޖެ ފާހަގަކުރަމުން އެކޮ ވަރަށް ފުން އިހުސާސްތަކެއް ކޮންމެ ދިވެއްސަކަށް ވޭޖެހޭ. ގައުމީ ދުވަހަކީ އެއީ ރަބީޢުލް އައްވަލު މަހުގެ އެއްވަނަ ދުވަސް. ރަބީޢުލް އައްވަލު މަހުގެ އެއްވަނަ ދުވަހަކީ ވަރަށް ޚާއްޞަ ކަމަށް ހިނގި ދުވަހެއް އެއީ. އުތީމު ބޮޑުތަކުރުފާނު ނުވަތަ އައްސުލްޠާނުލް ޣާޒީ މުޙައްމަދު ތަކުރުފާނުލް އަޢުޡަމް ސިރީ ސަވާދީއްތަ މަހާރަދުން. އެ މަނިކުފާނު ނުވަތަ އެ ތަކުރުފާނު ކުރެއްވި ބޮޑު މަސައްކަތަކާ ގުޅިގެން، އެ ތަކުރުފާނުގެ މިންނަ މަސައްކަތާއި ގުޅިގެން ގައުމަށް ލިބުނު މިނިވަންކަން، ގައުމަށް ލިބުނު މިނިވަންކަމުގެ ވާހަކަ އަހުރެން މި ދައްކަނީ. އެކޮށް ރާއްޖެ ހިފައިގެން ތިބީ ދުނިޔޭގެ އެ ދުވަސްވަރު އެ ވަރަށް ބޮޑު ބާރު. އެއީ ޕޯޗްގީޒުން. ޕޯޗްގީޒުންނަކީ އެކޮށް ކަނޑުގެ ބާޒު. އެ ނަމުން ނަންދިޔަ މީހާ ވެނަކީ ވަރަށް ބާރުވެރި ގައުމެއް. އެކޮށް އެކަލަ ބަލާކަމަކީ. މިކޯ އަފިރިން އެމެރިކާ ފަދަ ގައުމުތަކަށް ބަލައިގަންނަ މިންގަނޑެއް އެކޮށް ބަލަމުން އާތާން އެތާކީ. އެހެންވީމެ، އެފަދަ ބާކިން ތިބި ތާކި އެވެރިން އަތްދަށުން ކޮންމެ ގޮތަކަށް ފޭނަސް ގައުމު ސަލާމަތްވެގެން އެބޭގެ ކަމުގެ އުފަލި އަފިރިން ފާހަގަކުރަން އެ ދުވަހަށް ގައުމީ ދުވަހަކީ. ދެން ގައުމީ ދުވަހަށް އައިސްގެން އަދަ މި އުފާކުރާކޯ، ކޮބާތޯ ގައުމިއްޔަތަކީ؟ ގައުމަކީ ކޮބާތޯ؟ ބަލާށޭ ތިބި ޖެހޭ. ގައުމާ މި ކޭނީ އެއީ އެ ބާކިންނަށް ނުވަތަ އެ ވަޠަނަކަށް ނުވަތަ އެ ވަޠަނަކަށް ނިސްބަތްވޭ ބިމާއި، ގެހާއި، ރުއްގަހާއި، ރުއްގެހާއި، ކަނޑާއި، މި ތަންތަނުގެ ވާހަކަ ނޫން އެ ދައްކަނީއަކީ. ގައުމު އެ މާނަ ބަލާކަލަކީ އެއީ މީހުން ވާހަކަ. އަފިރިންގެ ގައުމު ބަލާކަލަކީ ގައުމިއްޔަތުގެ ރުކުންތައް މިވެނީ ފުނޑުފުނޑުވެ ފައްޓަވެ ހަލާކުވެ ލާފަ މިވެނީ. ކޮންމެ ގައުމިއްޔަތަކަސް ބިނާވެގެން ވެނީ މައިގަނޑު ހަތަރު ރުކުނަކަށް. މީ އެންމެނަސް ކޭއްތަ؟ މައިކަޅ ކޭއްތަ ނޫން؟ އެންމެނަސް ދައްކާ ވާހަކަތަ؟ ގައުމަށް ބިނާވެގެން ވެނީ ހަތަރު ރުކުނެއް ފައްތަށަށް. އެ ހަތަރު ރުކުނަށް ބަލާކަލަކީ ފުރަތަމަ ބަލަމާ ހިނގާ އަފިރިންގެ ބަސް، އަފިރިންގެ ބަސް ބަލަމާ ހިނގާ. އަފިރިންގެ ބަސް މިވެނީ ކިޔަންކާ ބަނާނެ ހިކިފޭ އޮތް ދަޑަކަށް ވައި ބާރަށް ޖެހޭ ދުވަހަކީ، ވައި މައްތަ ހިށިގެން އަލިފާން ރޯކޮށްލީމޭ އެ ދަޑަށް އަނދަގެން އެބެހޭ އަވަހަށް، އެބެހޭ ހަލުވިމިނަށް އަފިރިންގެ މި ބަސް ހަލާކުވެގެން ތިބެ އެއީ. ބަޔަކު ބާކީ ބުނެފޭށި ބަހަށް ކަމަށް ނުވި. ބަސް ރަނގަޅަށް، ބަސް ހަމަ އޮތީ އެހެން ކުރިއަށް ރަނގަޅަށް. އެކަން ވިސްނަލަމާ ހިނގާ. އެހެންތޯ އެކަން އޮތީ؟ އެހެން ނޫންކަން ނޭނގެ ނޫން. އަދަ އަފިރިންގެ ތެރެއިން ކިޔަވާ ކުދިންނަށް ބަލާކަލަކީ، ކިޔަވާ ކުދިންގެ ބަސް މަގަށް ވިސްނަން ބެލުން މާހި. އެކުދިންގެ ބަސް ވާދަކާ ކަލަކީ ގިނައިން ދެއްކޭނީ އިނގިރޭސި ވާހަކަ. މިހެން ނޫންބާ މިކަން އޮތީ؟ މިކަން އޮއްލެ. ދެކޫދެކާ މެއްތަނުގެސް އިނގިރޭސި ބަހުން. އެހެން ނުވެ މޮޅު ކަމަކަށް ނިސްވެއޭތާ. މޮޅުވެނެ ބަހުން ދުވާ ދެއްކިމޭތާ. ދެބަހުން އެއްބަހާ އިނގިރޭސި ބަސް. މެހެން މިވޭ ވެވުން. ބައެއް މީހުން ހީކޮށްފޭށޭ ބަސް ދިރިގެން ތާޒާވެގެން އާލާވެގެން އެނިއްޔޯ. އެކަމަކު، އަފިރިންގެ ބަހެތެރެ ތިބޭ ބަސްބަސް އެހެން ތިބޭލެ، އެ ބަސްބަސް ބޭނުން ނެކޮށް، ބޭކާރު ކޮށްލާ، އެހެން ބަސްބަސް ބޭނުން ކުރުމަކީ އެއީ ބަހަށް ލިބޭ ކުރިއެރުމެއް ނޫން، ބަހަށް ލިބޭ ހަލާކެއް. އެކަން ވިސްނަގެން ހުށިހެ ކުދިން ތެރެއިން ދާއިރާ މަސައްކަތް ކުރާކޮށް، ބަހަށް ވަރަށް ބޮޑު ސަމާލުކަން ދެއްވޭ. އެކަލަކީ އަދަ މި ފާހަގަކުރުމަށް ގައުމިއްޔަތަށް ތިވެރިންގެ ފަރާތުން ކޮށްދިޔަ ކަމަކަށްވޭ. ދެން އޮތީ ސަގާފަތް. ސަގާފަތަކީ އެ ބައަކިންގެ ވޭނޑުން ހިނދެ ލެކުގެ ވާހަކަ މި ކޭނެ. އެ ބައަކިން ވޭނޑެ ވޭނޑުމާ އެ ބައަކިންގެ ވައްޓަފާޅިއެއް، އެ ބައަކިން ދިރިވޭނޑެ ވައްތަރާއި، ކާބޯތަކެތީގެ ވައްތަރަތަކާއި، ހެދުން އެޅާ ގޮތާއި، ދޭދޭ ގުޅުން ހިންނަ ގޮތާއި، މިކަންކަމުގެ ވާހަކަ ސަގާފަތާ މި ކޭނެ. ސަގާފަތް ބެހެލެވޭނެ ދެ ބައަކަށް. އެއްބައަކީ އަފިރިން ހަދަ ކޮންމެހެން ބޭނުންކަން ނިޖެހޭ ބައި. އެނެއްބައަކީ އަފިރިން އަބަދަށް ބޭނުން ކެރާ ޖެހޭ ބައި. މިސާލަކަށް ބަލާކަލަކީ، އިހު އަފިރިންގެ ކާބަފައިން އެނދެ ވޭނޑެނެ ފޭލިގަނޑާއި، ލާ ވޭނޑެ ގަންޖުފަރާއާއި، ބޮލެއް އެޅި ތެއުރުމާލާއި، މީ ސަގާފަތާ މި ދަވަހައްޓާ ވޭށިޔޯ ކޭގެން މި އެއްޗެތި ކޮންމެހެން އަބަދެއް ލާކަށް ނިޖެހޭ. އެކަމަކު، އެވެރިންގެ މެދު ގުޅުންތެރިކަން، އެވެރިންގެ އޮތް ރިވެތި އަޚްލާޤު، އެވެރިންގެ އޮތް އެއްބައަކީ އަނެއްބައަކަށް ކަމާވިތުން، މިތަކެއްޗަކީ މީ އަފިރިން ދޫކޮށްގެން ވޭނެ އެއްތައް ނޫން. އެތަކެތި ދިރުވާ ޖެހޭ، އެ އާލާ ކެރާ ޖެހޭ އެއްތައް. އެހެންވީމައި، މަ ބުނާނެ ހަމަ ނޫސްވެރިކަމެއް މަސައްކަތް އެ ނުކުތާވެސް ވިސްނުން ބާއިރު ވާކެ. ވިސްނުން ބާކެ. އަފިރިންގެ ސަގާފަތަށް ފެތޭ ގޮތަކަށް ތޭރިން ކަވަރަށް ލޭނެއް ބައްޓަން ކެރާކެ. ދެން އެނެއްކަމަކަށް މި އޮންނެ ދީން. ދީނުގެ ވާހަކަ ބަލާކަލަކީ ސަމަ މިކަމަސް މިއޮތީ އެ ފެންވަރި އެ މިންވަރިޔޯ ބަނީސޭ ދޯކަން ނިވޭ. ކުރިން މީގެ 20އަކަށް 30އަކަށް އަހަރު ކުރިން، 40އަކަށް އަހަރު ކުރިން އަފިރިން ވޭނޑުމުގައި ނިކަން އެއްބައިވަންތަކޮށް ދީނީ ކަންތައް ކެރަމުން، ބާކީން ސަކަރާތް ޖަހާ އަޑަކެއްވައި ހަދާ ކަހަލަ ބަދަލުތަކެއް ނީށޭތާ. މިކޯ އެރޭކީ ކުދު ކުދު ބަދަލުތައް ކިޔަވަގެން ކުދިން، ބޭރުތެރުން ކިޔަވަގެން ކުދިން، ބޭރު ފަރާތަކަށް ގޮސް ކިޔަވަގެން ކުދިން، އެކުދިންގެ ގިނަ ކުދު ބަދަލުތަކުގެ ސަބަބުން އަފިރިންގެ ތެރެ ދީނީ އެއްބައިވަންތަކަން ނެތާވު ނިބެނާހަސް އެޔަށް ކޮންމެސް ކަހަލަ ބަދަލެއް އޭކަން ޔަގީން. ތެރެ އޭކަން ޔަގީން. އެއީ މިސްކިތަކުން އެރެނާސް، އިޔަ ނަމާދަކަޑޭ މިލެކް، އިޔާ ކަމިނި، އެ ދެ މިސް މިނިކެ، އިޔާ ކަމިނި، މިއަޅެ ދެނި ކަމަށް ނިކެރެ، އެ ކަމިނި، އެ މިކަހަލަ ޝަކުވާތައް މިކޯ ތިބެވޭ. އެކަނި ނިއޮވޭ. އެ މި ތަފާތު ތިބޮ، އަހަރެން ދެން ކިތެން ވަރާކަށް ފޮތި އެޑެގެން، އަހަރެން އެ މަތި އެޑެގެން، އެ ވާހަކަތަކަށް ހުއްޓާ ހިނގިޔަސް، ނެއްކަމަކާ ދާ ހިނގިޔަސް، އެއްކަލަ އަމިއްލަ ކުދިން އަމިއްލަ ދޮން މި ފޮތުވޭލަކަށް، ދޮންވޭލަކަށް، މިލެކަށް އަހަރެން ހަދާ ހިނގިޔަސް އެކަމަސް ތިބޮ. އެހެންވީމެ، ދީނީ ކަންތައްތަކީ ތެރެސް ޚަބަރަށް ލެރިއްޖެ ކަލަކީ އޭގެ ތެދެއް ދޮގު ރަނގަޅަ ގޮތް އިލްމުވެރިން ކުރާ ސާފު ކުރައްވޭ. އެސް ކަރަޖޭކަ އެ ގައުމިއްޔަތު ކޮށްދިޔަކަން އެކަމަކީ އިސް. ދެން އޮތީ މިނިވަންކަން. މިނިވަންކަން ހައުދަހައި ބޮޑަށް ކުރިން އޮތީ މިނިވަންކަން އަހަރެންގެ. މީހަކަށް ހަމަ ހައިރާން ވޭ ކަހަލަ މިނިވަންކަން އޮތޭ. އެކަމަކު ހައްދަކީ ތެރެ އޮތީ. ހައްދަކީ ތެރެ އޮތީ ކަން ގާތް އޮތީ. އެއްބާކިންގެ ހައްގެއް އެއްބާކިން ނިޔަރައި މިނިވަންކަން އޮތީ. މިކޯ މީ ކޭނަކަށް. އެކޯ އެއްލެކަން ހުން މިކޯ މިތީ ގޭތެރެ ފޭރާ ކުރިން ފޭރާ އެންމެން ގެޑިގެން. އެންމެ އެކެއްތައް ކާގެން އެންމެ އެކީ ވޭނޑޭނެ. މިކޯ އަދި ޒަމާން ބަދަލުވެގެ. ބައެއް މީހުން ހޭވޭ މިއޮތީ ރަން ޒަމާން އައިސްއެއްޔޯ. މި ޒަމާނީ ދެން އިހުގާ ދައްކާނެ ކަޓު މީހުންނަށް، ބޯދާ މީހުންނަށް، އެ ބޯދާ ޚިޔާލަށް، އެ ޚިޔާލަށް ކަމެނިޔޭށި. މި 20 20ގެ ތެރެއަށް މިވެންނި. އެހެންވެގެން ބޯދާ ޚިޔާލަށް ކަމެނިޔޭށި. އެކަމަކު ބަލަމާ ހިނގާ އަދަށް ދޭ ދެ މީހުން އެއްގެ ތެރެ ވޭނޑަކަށް މިތިބެ ނިގުޅި. ނިގުޅި މިތިބެނީ. އެކަމަ މިނިވަންކަން. މިސާލަކަށް، އެއް ކޮޓަރި އިންނަ މީހާ ލަވަޖަހާ ނިލާގެ 12. އަނެއް ކޮޓަރި ތެރޭ އިންނަ މީހާ ކިޔަނީ ގުރުއާން. އެމީހާ ނިކިވެގެން އެހެން މީހާ ބުނެ މި މިނިވަންކަމަށް ތަކާ ބެހޭ ޤާނޫނު ދައްކަންތޯ ރާޖަތު؟ މިކަމާ ބެހޭ މަސައްކަތް ނިކިވެތޯ؟ މި ތިމާގެ މިނިވަންކަމަށް. މިހެން އަދި ބުނަނީ. މި ކިޔެވެގެން. މީ އަދަށް އަފިރިންގެ ތެރެއަށް އާސްވެ މިއޮއް ބަދަލެއްގެ ސަބަބު. އެއީ، ކޮންމެސް ވަރަކަށް އަފިރިންގެ ހިންގުމުގެ ދާއިރާ ނިޒާމަށް ބަދަލުތަކެއް މިއޮތީ އާސްވެ. އަފިރިން ކުރިން ދައްކައިދޭން ނޫން ޑިމޮކްރަސީއަކީ. ދިރިއުޅުން ނޫން. ނުވަތަ ދީމުޤްރާޠީއަކީ. އަފިރިން ދެންނެވިތަން ވަރަށް ފަހުންތާ އެ ވާހަކަ އަފިރިން އަޑުއަހާގަތީ. އަޑައެކު އަފިރިން މީ ވަރަށް ބޮޑު ބީރައްޓެއްސަކަށް އަސްލީ މިޑެކަށް އަފިރިން. އެހެން. ޔޫރަޕުން ދޮން ފަރަންޖީއަކާ އައިސްގެން، މާނަލަ މީހަކާ އައިސްގެން، އަފިރިންގެ ތެރެ ވެދިގެން ހިނގާ ކަމެއް އަފިރިންނަށް އިހްސާސްވި. ދެން މި ދެއްކި މަގުން ލާ އެތެރެކަޑަ ވިލޭކަ އަފިރިންގެ އެކުވެރިކަމަސް ކެނޑިގެ، އެއްބަނޑެކަމަސް ކެނޑިގެ، ގާތްކަމަސް ކެނޑިގެ. ދެން ކޮން މިނިވަންކަމެއް ނޯންނާނެ. މިނިވަންކަމަކީ ވަރަށް އެއްބައިވަންތަކޮށް ތިބެގެން ސުލްހަވެރިކަމާއެކީ އަމާންކަންމައްޗަށް ދެމިއޮންނަ އެއްތަން. އެހެން އަމިއްލަ މުސްތަގިއްލު މިނިވަން ގައުމަކަށް ގައުމަސް ވިޔަސް ޖެހޭ. ބާކީންގެ އަޅުވެތިކަމާ ދަށަށް އޭސް ނިޖެހޭ. ގޮސްގެން މިނިވަންކަން ނިއޮންނޭ. އެހެންވީމެ، މިނިވަން ބާކީންނަށް ވަނަ އަދަށް އަފިރިން މި މިނިވަން ދުވަސް ފާހަގަކުރަނީކޮ، އަފިރިންގެ ދީނަށް، އަފިރިންގެ ބަހަށް، އަފިރިންގެ ސަގާފަތަށް، އަފިރިންގެ މިނިވަންކަމަށް ބުރުލަވަ އަރާ އެއްވިޔަސް ކަމަށް ކެޑުމަކީ އަދުގެ ރޫހާ ޚިލާފު ކަމަށް. އަދުގެ ރޫހާ ޚިލާފު ކަމަށް. އަދަށް އަފިރިން މިކަންތައް ވިސްނާޖެހޭ. އުމުރުން ދުވަސްވީ މީހުން މިކަން ވިސްނާޖެހޭ. އެވެރިންގެ ބަސް ޒުވާނުން އަޑުއަހާޖެހޭ. ތަޖުރިބާ ލިބިފައި އުމުރުން ދުވަސްވީ މީހުންނަށް އެވެރިން ދައްކާ ވާހަކަ އަޑުއަހައިގެން، ޒުވާނުން އެކަމުން ފިލާވަޅު ލިބިގެން އެކަމެއް އިސްނާގެން ތެދުވެއްޖެހޭ. މަހިތުން މި މިންވަރުން މާ ހީވަނީ އަދާ ބެހޭ ގޮތުންނާއި އެކުދިންނަށް ކޮންމެސް ވަރަކަށް ނަސޭހަތްކަޑަށް ލާއި ދީގެކަން ނޭނގެ. މާ ވަރަށް އުފާކަރާރުން އެކުދިންގެ މުސްތަގްބަލި ކުރިއޮތްތަން ނޫސްވެރިކަން ވޭނޑޭކޮ މި ފިކުރު ހިށިގެން ތެވެރި މަސައްކަތް ކުރަމުން އެކަމަށް ވަރަށް އުފާކަރާރުން. ސާތި ދިން ނަސޭހަތް ވަރަށް ރަނގަޅަށް ބަލަގަނުމާ، ދެން ކުރިއަށް މުސްތަގުބަލީވެސް ހަމަ ސާތި ދިން ނަސޭހަތުގެ ބޭނުން ހިފަގެން ކުރިއަށް އޭށުމަށް. ވަރަށް އުފާވެގެ ސާ މިކަހަލަ ވަގުތުކަޑަ ދިންމެ. ދެން ވަރަށް އަގުހިށި ނަސޭހަތްކަޑަށް ތިދިނީ. އައްޑޫއަށް ބަލާކަލަކީ، އައްޑޫއެ ހަމަ ލިޔުންތެރިކަމާއި ގުޅޭގޮތުން ހަމަ ވަރަށް ގިނަ ދުވަސްތަކަށް ވެފައި ހިށި ބޭފުޅަކާއި ބައްދަލުވެ، މިފަދަ ފުރުސަތެއް ލިބެން ހެދީ ހަމަ ވަރަށް އުފަލުން މީށި. ދެން މިކޯ މި ތަމްރީނުވެމުން މިއެނީ ޖާނަލިޒަމް ކޯހާ ވެ ހެދީ، މި ކޯހާއި އާންމުކޮށް މިހެން ލޭނެކަލިހި ދޭތެރެ ދޭތެރެއިން ވަރަށް ގިނައިން ކުށްބަސް ތެބެ ބޭނުން ތެބެވޭ. އެހެންވީމައި، އެނގިގަންނަ ބޭނުން ތެބެވޭ އާންމުކޮށް މިލެކަށް މެހެން ލިޔުންތަކި ކުށްތައް މި ލިޔެވެނީ މި ކިޔަން ވެގެންތަ؟ މިކަން މަދަކެރާ ދެން ކޮންކަމަށް މިސާލަކަށް ވޭނެ؟ މި ވަރަށް ރަނގަޅު ސުވާލަށް. މަ ވަރަށް އުފާވެގެ އެ ސުވާލަށް ކެޑެމެއްޔެސް. މަ ތި ސުވާލަށް ބަނޑުން މަ އުފެއްދޭ ސުވާލަށް. ކިޔަން ވެގެންތަ އަފިރިން މާސްކަޑުގެ މިތިބީ؟ އަފިރިން މާސްކަޑުގެ މިތިބީ ކިޔަން ވެގެންތަ؟ އިހަށްދުވަހެ ޗައިނާ މި ތާކުން އުފެދިގަ ކޮވިޑް ބަލީގެ ސަބަބުންތާ އަފިރިން މިޔާ ރައްކައުތެރި ވެގެން އިޔާ ހާޖި ސަލާމަތް ނީގެން ދޮރަން ނިބެނި ވެނޑެއްތަކު ސަލާމަތް ނިބެނި. އަދިސް މީގަ އެ ޖަރާސީމަ ދިނަ ބޭގަސް ހެއްވެތަ ނިބެނިގެން މީގަނެ. އެ ތޭސް އަފިރިންގެ ބަހައު އާ ޖަރާސީމަ. އަފިރިންގެ ބަހައު އާ ޖަރާސީމަ އެކަމަކު ތި ޖަރާސީމުގެ ބޭސް ތިބި. ބޭސް ތިބީ އިހު ލިޔުންތެރިންގެ ފަތްފޮތި. އިހު ލިޔުންތެރިންގެ ފަތްފޮތޭ ބޭސް ތިބީ. އެ ބޭސް ހޯދަންވީ. ހަމަ އަދަށް އަޑަށް އިވޭ ކޮންމެ ބަހަކީ އެއީ މުޖުތަމަޢު ގަބޫލުކުރަންޖެހޭ ބަހަކަށް ނުވޭ. މީ ކުރިން ބުނި ބަސް ހަލާކުވެގެން ދުވަސްވަރަށް. ބަސް އެނީ ހަމަ ހަލާކުވެ، ވަރަށް ބޮޑަށް ހަލާކުވެގެން މި އެބައިނީ. އޭކަލަކީ އިހު މީހުންގެ ލިޔުންތައް ބަލައި ދިރާސާ ކެރުން. ދިރާސާ ކުރީމަ ރަނގަޅުވޭ. ދެން އަހަރެން ޖެހެނީ މި ބަސްތެރިންނާއި ނުވަތަ ބަސްވާރުންނާއި އެހެން ޚިޔާލު ތަފާތުގެ ސުވާލަށް ކޮށްލާނެ. މާ ރަސް އެނގޭތަ ފަޔާސް ބުނެދޭށު. މިރަށް ތިބޭށި އަދި މަކާލެ މިޔަސް ތިބޭށި. މައިކޮނަކި ނޫން ހިށިއެކި އަދި. އެހެން ރަސް އެނގޭތަ މާތް ގަޑަގެން އާރިފޭނާ އަވާސް ކޭދޭށު ބުނެދޭށު. ތިޔާ މިހެން ހަދާކެ މިހެން ހަދާކެ މިހެން ހެދި ރަނގަޅުވާނެ. ދެން އޭގެ އިތުރަށް ކަމަށް ކިރާފި ތިވެރިން ކިރާއްޖެ ކަމަކީ މޮޅު ލިޔުންތެރިންގެ ލިޔުންތައް ކިޔެވި. މޮޅު ލިޔުންތެރިންނާ މި މައިބަނޑާ އެއްޗެއް ބާކިންނަކީ ޖަމީލު ދީދީ ފަދަ، އިބްރާހިމް ޝިހާބް ފަދަ އެ ދުވަސްވަރުގެ ލިޔުންތެރިން ވާހަކަ. އެ ދުވަސްވަރުގެ ލިޔުންތެރިންގެ ލިޔުމުން ދެން ހަނޑޫ ބަސްތާގެ ތެރެ ވީފަކަށް ނިޔުނަށި ބުނާކަށް ނޭނގެ އޮތްތާ. އެހެން ކުށަށް އޯފީ ފޭނާސް ވަރަށް ކުށަށް ނިޔުންނައި އެވެރިންގެ ލިޔުންތަކެއް. އެވެރިންގެ ލިޔުންތަކެއް އަސްލަކަށް ބަލަގެން އެއްވީ އަފިންތެވެ އެނގެ ބައި އިތުރަށް ކޮވިޑް ތެވެނޑެކަ. ބާ ކޮވިޑް ޖެހިގެކަ. އެކަމުން ރައްކައުތެރިވެ އޮއްގޮތަކީ އޭކަ. ވިސްނުން އެކާ މަސައްކަތް އެކަ. ސާބެނޭ ދެރަހެލެމެ ގައުމިއްޔަތަށް ލޯބި ޖެއްސުމަށްޓަކައި ލިޔުންތެރިޔަކާގެ ހައިސިއްޔަތުން ވެވޭނެ ކަމަށް. ވަރަށް ހިތާވެ ކާލެ ސުވާލަތަކެއް. އެއީ، ލިޔުންތެރިޔަކާ ވޭނެ ކޮން މަސައްކަތެއްތޯ ގައުމިއްޔަތު އުފެއްދުމަށްޓަކައި ނޫން. ލިޔުންތެރިޔާގެ ގަލަމަށް މިކޯ އެޑެފެ ހިށި ދެލި ވެއްޓިލާނެ. ދެލި ވެއްޓިލާއި ގައުމިއްޔަތުގެ ދެލި އެ ގަލަމަށް އެޑާވި. ހީކަރަމަ ވެއްޓަކު ފުންކޮށް ބުނާސް އޮޅު ނޭރާ ހެއްކަމަށް. މިކޯ އެޑެފެ ހިށި ދެލި ގަލަމުން ވެއްޓިލާވި. ވެއްޓިލާއި އަލުން އެނެއްކަލާއި އެހެން ދޭރަ ގަލަމެއް އެޑާވެނި. ގައުމިއްޔަތު ކުލަ ހިށި ދެލި އެޑާޖޭނި. މާނައަކީ ނިޔަތަށް ހިތޭތެރެ ބާގެން ތިމާގެ މަޤްޞަދަކީ ގައުމިއްޔަތު ދިރުން ކަމަށް ބަލަގެން، ގައުމިއްޔަތަށް ފުށުނޭރާ ކަހަލަ ނަސޭހަތުގެ ލިޔުންތައް ގިނަ ކިރާކި. ގައުމަށްޓަކައި ގައުމީ ރޫހު އުފެދޭ ކަހަލަ ޅެންތައް ގިނަ ކިރާކެން، އެކަހަލަ މަޒުމޫނުތައް ގިނަ ކިރާކެން، އެކަހަލަ ލިޔުންތައް ގިނަ ކިރާކެން. ސާމިކޯ ތެބެނީ 50 އަހަރު ވެގެ ދިވެހި ކިޔަވައިދޭތާ. މިހައިތާން ލިބިފައި ގޮންޖެހުންތަކާއި ތަޖުރިބާތައް ކޮންމެސް ވަރަކަށް ކިޔައިދެވޭ. ދެން ވަރަށް ގުޅުންހުރި ސުވާލަކަށް ވެހެދީ މަނިކަން އުފާވެގެން އެ ސުވާލަށް އެކަޑަމިކްސް. ތިވަނިރަކަށް 52 އަހަރު ވެގެ ރަން ޔޫބިލް ބާކިން ފާހެ ނިކަޑާސް ކޭކު ނިކަޑިޔަސް ކޮސޮތީ ހިސާބަށް ގޮއްސެ. މަ އެއްދުވަހެއް ޓީޗަރަކާ ގޮތެއް ހިށެގެން ޝަރަފުއްދީން އާ އެކޯ ދެން ކޭނެ މުހިއްބުއްދީން ސްކޫލަށް އެކޯ ކޭނެ. މުހިއްބުއްދީން ސްކޫލު ގްރޭޑް 12 ކިލާހަކަށް މަ ކިޔަވައިދިން ތަންވަޅަކީ. އެ ކިލާހަށް އިންނެ ވަރަށް މޮޅު ކުހުދަ. ވަކި ރަށަސް ބަނެ ފޭދޫ ކުހުދަ. އަންހެން ކުހުދަ. ވަރަށް ބަސްއަހައިގެން ވަރަށް މޮޅަށް ކިޔަވަން މަސައްކަތްކުރާ ކުހުދަ. ޚާއްޞަކޮށް ދިވެހި ބަސް. ދެން އެއްކަލަ ފޮތްތައް މާކޮށް ގޮސް އާ ކޮއްޔާ ފޮތްދެރިފެ، މުޅި ފޮތްދެރިފެ ކިލާހަށް. ދޭދެފެ ވެރިކަޑަކޮށް މާ ބައިވިކޮށް މިކޮއްޔާ މީނީ މޭޒު ބޯޖަހަގެން. އިންވެލި އަވަކަވަރި މި މަހިގަޑު ބަލީ ކަމުގެ ވަރަށް ދަތި ކަމަށް މަހިގަޑު. ގޮސް ސުވާލެއް ކުރީމަ ވަރަށް ދެރަވެލާފަ ތެދުވި ހަމަ އިޙްތިރާމް އަދާކޮށްފަ ބުނީ ސާ ތިމާ ފޮތެއް ބޮޅެ އެޑެފެ މާކޮށްލި ނޫންތަ؟ ހިތަށް ވެރި އެތިފަހަރެއް ޖެހި ކަމުގެ ހިތެއް މައްތެއް. ބޮޑު އަސަރެއް ކެޑެ، ވަރަށް ބޮޑު އަސަރެއް ކެޑެ. ކިހެން އަސަރެއް ކެޑެ؟ އެ ކޮއްޔާ އިޙްސާސްވީ އެ ކޮއްޔާ މަސައްކަތް ކެޑެލެއް ފަރުވާތެރިކަން. ބޭނުން ނުވޭކަން މުދައްރިސަކާގެ ގަލަމަކުން ރޮގަށް ދަމާކަން. ބޭނުން ނުވޭކަން. އެހިސާބުން ފައްޓައިގެން އަވަ މަގޭ ނިޔަތް ބަދަލުކޮށްލުން. ނިޔަތް ބަދަލުކޮށްލިން. އެފަހުން މަ ނިހިންނެހެ އިސްކޫލު ކޫދަކާގެ އެއްވެސް ފޮތަކީ އެ އުސޫލުން ރޮގަށް ދަމާ ދެނީންނެ. އެމެ އޭގެ ސަބަބުން އެކުދިން ލިބެނީ ދިރުމަށްކަމަށް ޔަގީން ކަމަކަށް ވެސް. ޔަގީން އެ ކުދިންގެ ހިންނަ މައްސަލަތައް ވަކިން ނޯޓް ކޮށްލާ ޖެހޭނެ. ނޯޓް ކޮށްގެން އެ ކުދިންނަށް ނޭނގޭ ގޮތަށް އަންނިރާ އައްދޯ ކިޔާ ގޮތަށް އެ ކުދިން ލައްވާ މަސައްކަތް ކުރުމެއް ހިންނާނެ، ރަނގަޅަށް ހިންނާނެ. އެލެކަށް އެހެން ވެ ތަޖުރިބާ ވަރަށް ތަޖުރިބާއަކީ. ދެން އެދުވަހެއް މާ ރެޑިއަރގެން އެތެރިކޭގެން ތަޅަގެން މަރަގެން އެ ހަދަގެތަނާ އާއިލީއަކީ އެކޮއްޔާ މަދެކެ ފޫހިވި ހިސާބުން ކިޔަވާ މަސައްކަތް ނިކަރާ އެ ކޮއްޔާ އިސްކޫލުން ނިމިގެން އެ އެކޮ ފަހުން ނިކަން ރަނގަޅަށް، އެއަށްވުރެ މާ ރަނގަޅަށް ފަހުން ރަނގަޅަށް. ރަނގަޅުވެގެން މުޅި އިސްކޫލުން ދިވެހި ބަހުން އެއްވަނަ ހޯދަގެން އަދި ގައުމީ ފެންވަރީސް ވަނަ ހޯދަގެން ކޮއްޔާ އިޝް. މިކޯ އެ ކޮއްޔާކީ އޮފީހެއް ޑިރެކްޓަރ. މި ދިވެހި ރާއްޖޭގަ އަދި މި ދިވެހި މުޖުތަމަޢުނަށް ސާ ދެކެ ބޭނުންވެނީ ކޮން ދުވަހެއް އެންމެ ބޮޑަށް؟ މަ ދައްކަން ބޭނުންވޭ ދުވަހަކީ، މި ގައުމުގެ އެންމެން އެކެތިގަނޑަކަށް ވެގެން އެއް ރޫހަކީ ގައުމަށްޓަކައި މަސައްކަތް ކުރާނެ ދުވަހަށް މަ ދައްކަން ބޭނުންވެނީ. އަދި މިއޮތް ބައިބައިވުމާއި އެކަންކަން ނެތިގޮސް، އެއްބައިވަންތަ އެއްބައެއްވަންތަ އެ ގޮތަކޭ މުޖުތަމަޢަށް މި ރާއްޖެ އޮތުން މަ ބޭނުންވެނީ. މަ ދައްކަން ބޭނުންވެނީ އެ ދުވަސް. ވަރަށް ބޮޑަށް ޝުކުރުވެރިވެން ލަބީބް ސާ މި ޕްރޮގްރާމަށް މައުލޫމާތު ދޭންތީގަ. މި ދުވަހާ ގުޅިގެން މި ގެނައި ޕްރޮގްރާމް ބެލި ހުށަހެޅި އެންމެންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. މުދައްރިސްއާ ބައްދަލުކެރި ވަގުތު ކެޑެ އަފިންނަށް ވަރަށް ގިނަ މައުލޫމާތު ލިބިގެން ގެދިޔަ. ލިބިގެންގެ. އަދި ނޫސްވެރިކަމުގެ ދާއިރާއިން އަފިންނަށް ވަރަށް ގިނަ މައުލޫމާތު ދިން. މުސްތަގުބަލީސް އަފިރިން ހަމަ މި ސާދިން މުދައްރިސް ދިން މައުލޫމާތަށް ހިފަގެން ކުރިއަށް އޭށުމަށް. ޕްރޮގްރާމަށް ދެނެސް މިއޮތީ ވަރަށް ހާއްސަ ބައްދޭ. އަދި ޕްރޮގްރާމް އެކަނި ނޫންތާ ހާއްސަވީ އަފިރިން މަގުމަތިނަސް ކަންކަން ދެން ޕާކުތަކުނާއި އެކި ތަންތަނުން. އަދި މި ބަންދު ދުވަހަށް ދެން ސްކޫލެސް ނެތްތާ. ދެން ތެވެ ފެނޭ ބޭބެމެން ކޮއްކޮމެން އެންމެން އެއްކޮށް ފޮޓޯ ނަގައި ގައުމީ ދުވަހި މި މުނާސަބަތި ކަންކަން ކެރާތަން. ދަކޮށްލާށޭ ޒުވާނާގެ އުމުރު ހިތްވަރުލާ. މަދަކޮށްލަން ނުކެރެން ދެން މިތަނާ ކުރިމަތިލާ. މާދަމާ އަންނަ ދަރިންނާ ކުރެވޭ. މީ ކޮން ނަމަކޭ ކޫދަ؟ އިފްޝާ. އިފްޝާ ކިޔަވަނީ ކޮން ސްކޫލަކީ؟ ޝަރަފުއްދީން. އިފްޝާ އެނގޭ މީ ކޮން ދުވަހަކަށްކަން؟ އާ، އެނގޭ. ކޮން ދުވަހަކަށް؟ ގައުމީ ދުވަސް. އާ. އިފްޝާ އެނގޭ ގައުމީ ދުވަސް ފާހަގަ ކުރަނީ ކިހިނެއްވެގެންކަން؟ އާ، އެނގޭ. ކިހިނެއްވެގެން؟ ޕޯޗުގީޒުންގެ އަތްދަށުން ރާއްޖެ ސަލާމަތްވި ދުވަސް. ރަނގަޅު. މީގެ ކުރިން ގައުމީ ދުވަސް ފާހަގަ ކުރާ ސްކޫލެއް ކެރަ ކަންތައްތަކެއް ކޮބާ؟ ބަނދިކޭ، ލަވައާއި އެކަހަލަ އެއްޗެތި ކެފޭ ޑާންސް ކޮށް ހެދި. އިފްޝާ އެނގޭ މީ ކިތައްވަނަ ގައުމީ ދުވަސްކަން؟ ނޭނގެ. މީ 78 ވަނަ ގައުމީ ދުވަސް. ބެލުންތެރިންނަށް ގައުމީ ދުވަހާއި ގުޅިގެން ގެނެސްދޭނެ ހަދިޔާއަކީ ކޮބާ؟ ގައުމީ ލަވަ ކިޔުން. ގައުމީ މިއެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ގައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. މިކޯތެކީ ގައުމީ ލަވައަކީ ނުވެ ގައުމީ ސަލާމް. ގައުމީ ސަލާމް. ވަރަށް ފުރިހަމަ. އިފްޝާ މި ޕްރޮގްރާމާއި ބައިވެރިވެ ހެދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެރަކަށް ޒަޔާންއާ އިފްޝާ ބައްދަލުކެޑެކޯ. އިފްޝާއަކީ ހަދިޔާގެ ގޮތެއް ގައުމީ ސަލާމް. އިފްޝާ ގައުމީ ސަލާމް ކީމަ ތިބެ އެނގޭ އެކުދިން ގައުމަށްޓަކައި އޮތް ލޯބި ނޫނީ. ފައި. ދެން މިއޮތީ ގާތްގަނޑަކަށް ޕްރޮގްރާމާ ނިމުމަކަށް ވާސިލްވެފި. މިހިސާބުން އަފިރިން ޕްރޮގްރާމާ ނިންމަލާން މި ހިނގަނީ އަދިވެސް އެއްފަހަރު ބެލުންތެރިންނަށް ގައުމީ ދުވަހުގެ ތަހުނިޔާ ކިޔަމުން. ޝައުގުވެރިކަމާއެކީ މި ޕްރޮގްރާމް ބެލިކަމަށްޓަކައި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް އަލައިކުމް.